แบ่งพูดปานแบ่งพูดเนื้องัวเนาะ ปานเป็นแบ่งพูดเนื้อพุ้นแหล้ว สวัสดีตอนเช้าครับพี่น้องผม ครัวป้าแดกเช้านี่ก็สิพาพี่น้องไปยามบ่วงคือเก่าหั่นล่ะ มื้อนี้สิไปกับพรานนนท์ หลังจากที่เมื่อคืนนี่บ่หมานเลย เดี๋ยวไปลุ้นรอบเช้านำกันครับพี่น้อง ว่าสิหมานบ่ ตอนนี้เวลาประมาณ 6 โมงเช้าครับพี่น้อง ยังบ่ได้เห็นจักโตอยู่ อากาศช่วงนี้ก็เป็นเย็นๆ มื้อนี้ครับพี่น้อง แต่ว่าก็บ่หนาว อันที่เห็นตรงต้นนั่นผลงานตั้งแต่เมื่อคืนนะครับพี่น้อง บ่แม่นมื้อเช้าเด้ เช้านี้ยังบ่ได้พ้อหยังอยู่ เงียบมิดซีรีส์ เที่ยงเปิดแปดเลยเปิด เข้าไปกินหรือบ่ บ่ถืกเลยแม่นบ่ ห้องนี่ ตานี่ เบิ่งครับพี่น้อง โอ้ย ใหม่อยู่นี่ ฮูมัน แต่ว่าแห่งบ่มีโต พานอยู่บ่วง พานอยู่แต่ว่าบ่มีโต โตมันสิอยู่แถวนี้ละ โอ้ย อิงติ่ง อิงติ่ง หลังใดก็ได้ เดี๋ยวไปยังเห็นหลักคือเก่า แล้ว ถึงแล้ว ถึงแล้วบ่ ใส่ล่ะ นี่ให้กองเที่ยง เห็นยุบๆๆ เล่นบ่ นั่นเด้ครับพี่น้อง มาแล้วผลงานแรก โอนพลาดนี่แล่นมาตัวนี้ หนูพุกน้อยบ่ แม่น โอ้ เป็นหนูพุกน้อยครับพี่น้อง แต้มแรก กูดจูดเลย ฮะ ได้เห็นแต้มแรกแล้วครับพี่น้อง อุ่นใจแล้วล่ะ พลาดมาเลย พลาดถอนมาได้ใส่บุญ บ่ บ่ได้อยู่นี่แม่นบ่ บ่ เอ้ย เกิด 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 อย่าฮ้อง อย่าฮ้อง โอ้ ได้ยินเสียงแล้วมีแฮงหัวใจ เว้ย บ่น้อยอยู่ดอกเว้ย ใครอยู่ กำลังหนุ่ม เต็มกำอยู่เด้ ลากมาใส่บุญ ไป เดี๋ยวผมพาไปย่างเลาะถ่าพรานนนท์ครับพี่น้อง เงียบคือเก่าครับพี่น้อง เออ พรานนนท์ตกน้ำ ตอนมาแรกคือบ่เห็นว่ะ บ่ได้ใส่แม่นบ่ บ่เห็น หุ้ย เขาหูแล้ว มีหยังนี่ครับพี่น้อง โอ้ ขูดจูดแล้ว หนูน้อยแล้วล่ะ โอ้ โอ้ หนูทองขาวบ่ บ่ดอก บ่แม่นตายพร้อมบ่แล้วนั่น ทองขาวมันบ่เป็นตัวจังซี่ อ๋อ มันมับ ขูดจูดอีกแต้มครับพี่น้อง มันมับแล้วบ่ กำลังเป่าปากมันเอา โอ้ย ไปเป่าหัวมันยามแล้ว เออ ปานนี้ละติ โอ้ หนูพุกน้อยครับพี่น้อง ปั๊มหัวใจเอา ตัดจอก่อน เพื่อความปลอดภัยเพื่อนฟืด นั่น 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 หายคักตัวห่าน โอ้ย หม่องหันพานบ่นั่นวะ พาน สงสัยลงฮูซั่นแหล้ว พานบ่ติด บ่แม่นตัวนี้บ่เนาะ ไปพาน มันมีฮูข้างกันเด้ ตัวติดบ่วงอยู่นี่ โอ้ บ่เป็น เอ้ย ก็สิออกยากให้ติ โอ้ ตัวใหญ่เนี่ยก็ไข่ซั่นเนาะ นี่แม่ นี่แม่ ลูกหนูพันหนูตัว เอาไปเลี้ยง ตัวใหญ่เนี่ยก็ไข่ ใส่ละซุ่ม เอาเบิดแล้วเด้ เนี่ย ถอดมันหมดแล้วบ่ อยู่ข้างทางนั้นถอดไป เบิดแล้ว ถอดเบิดแล้ว ไปต่อเลย มิดซีรีส์ เฮ้ย มีหยังแล้วนั่น ยุบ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 อยู่นั่น บ่แม่นแล้วบ่ แม่น แม่น อ้าว มาอีกแล้วครับพี่น้อง จนสิเบิดหลังแล้ว เพิ่งเห็นหนู อ่ะ เป็นเสียงฮ้องคือจังหนูตีนต่ำนี่ล่ะ หนูพุกน้อยบ่ ปั๊บ น้อย กืดจืด เป็นผลงานเพลง อุดจูด หนูพุกน้อย แกก ยามไปจนว่าสิ เบิด เบิดหลังแล้ว พุ่นนะ เบิ่งบ่วงเลยครับพี่น้อง เต็มกูดจุด เอา ฟันเขาฟันออก เห็นหนูอยู่สามตัวเช้านี่ บ่วงเหลืออีกประมาณ 20 หลังนี่แหละมั้ง ก็สิเบิดแล้ว อ่อนเอเลี่ย เฮ้ย ไปต่อครับพี่น้อง สิเบิดแล้ว สิเบิดแล้ว คือสิบ่หมานคือเก่าล่ะ คือรอบเช้าก็ได้ เบิดแอดแซดครับพี่น้อง บ่มีโตเพิ่มเลย เดี๋ยวมาเบิ่งผลงานเพลงกัน สรุปได้สามโตรอบเช้านี่ พ่อใหญ่เรากู้มาก็ได้สามโต สามโตน้อยๆ เป็น ลูกหมูพันหนู เมื่อคืนนี่ก็ได้ประมาณจักตัวแล้วนั่น สี่ตัว สี่ตัว ห้าตัวกับตัวเก่านั่นล่ะ เป็นสี่ ห้า หก เจ็ด แปด เก้า 10 ตัวครับพี่น้อง หนึ่งมื้อหนึ่งคืนครับพี่น้องนี่ ได้หนู 10 ตัว โอ้ย กับสามนายพราน บ่หมาน บ่หมานรอบนี้ครับพี่น้อง บ่หมานคือเก่าหั่นล่ะวะ ได้ส่ำเก่า 10 ตัว แต่ว่ารอบนี้มันได้ตัวสีคล้ายๆ เนาะพรานนนท์ แม่น มีแต่หนูพุกใหญ่เลยมันเถาะ คืองวดที่แล้ว มึงเนี่ย มึงนี่เนี่ย จู่ๆ มึงพี่ มีแต่หนูใส่งามๆ เลย ไปครับพี่น้อง มาฮอดก็น้ำยังบ่ได้อาบอยู่ครับพี่น้อง เฮ็ดแนวกินให้กินแลงก่อน แม่บ้านผมมันสิหมกหนูให้กินตั๊ว หมกหนูใส่หัวปี หมกหนูถิ่มไว้จั่งไปอาบน้ำ พอดีสุก มาฮอดเฮือนแล้วยังคิดพ้อกบตัวเมื่อคืนอยู่เด้ครับพี่น้อง ผมว่าผมสิเล่นไว้จัก 10 บาทอยู่ดอก ว่าสิเล่นไอ้ 90 90 กับ 08 ลองเบิ่ง เพื่อหมาน หมานไผหมานมันเด้อ ผู้ใดอยากลองซื้อเบิ่งนำผมก็ลองเบิ่ง แต่ว่าอย่าเล่นหลายเด้อ เพี้ยนบ่ถืก พัดสิยาม ยามตัวเก่า เบิดตูดได้บาดนี่ เล่นหลาย อ่ะ ใบเดียวคือสิพอดอกหมกหนู ปันกันแล้วก็ได้แค่โตสองโตนึงครับพี่น้อง หนูก็ได้บ่หมานรอบนี้ แต่ว่าเบิ่งหมกหนูสูตรมั่วๆ ของแม่บ้านผมครับพี่น้อง สูตรตำทุกสิ่งทุกอย่างเข้าด้วยกัน เอาหัวปีบ่ลงไปตำนำบ่ มันบ่พอแล้วแม่ โอ้ย ยัดลงโลด ยัดไปตำนำ มันจั่งสิได้เข้าเครื่องนำ นั่นล่ะ จั่งใดก็ตำแล้ว ตำให้มันครบคู่อย่าง เต็มครกไปเลย นั่นละ ใส่เต็มครกโลด เอา บาดนี้ครับพี่น้อง สูตรมั่วๆ ผมก็เฮ็ดบ่เป็นคือกันล่ะ มั่วๆ เฮ็ดไปโลดล่ะ แนวมันสิแซ่บก็เฮ็ดไปโลดล่ะ ป้วน จริงๆ เพิ่นอยากตำรวมกันเลยแหละครับพี่น้อง เทิงหนูพุ้นล่ะ แต่ว่าแห่งครกมันน้อยโพด มีแต่ครกไปส่ำนี่ล่ะ ก็เลยตำเครื่องปรุงยั่วใส่เอากันเบิ่ง โอ้ ได้หลายอยู่เด้ครับพี่น้องนี่ หนูสองตัวเด้นี่ ยั่วให้เข้ากันบาดนี้ แล้วก็สิเอาผักอีตู่โรยหน้าอีกเทื่อหนึ่ง แล้วก็สิหมกไว้กินแลง ปันพี่น้องไปกินอีก สิได้หลายครัวอยู่ดอกคือนี่ เฮ็ดจักหมกเลยนี่ ห้ามั้ง พอบ่ล่ะ ได้ตองพอบ่ น่าสิพออยู่ดอก ใบนี้สิ เอา ลองมึงหาหมกก่อน ขาดบ่ได้ครับพี่น้อง ลูกโดด ลูกโดด อันเป็นบ่มี มีแต่อันสุกแล้ว ใส่ก่อน แบ่งพูดปานแบ่งพูดเนื้องัวเนาะ ปานเป็นแบ่งพูดเนื้อพุ้นแหล้ว ขอใส่อีกก่อน อันนี้มันหน่อย เอาใส่จักอันละสอง คักเลยบ่บาดนี้ ได้อีก เอานี่ มา บาดนี้ ห่อหมกบาดนี้ ห่อหมกไปฝากป้า ผู้ใดสิห่องามกว่ากันมา โอ้ แม่นเอาอันขี้ลายมาไว้ให้เนาะ มันก็บ่งามแล้วนี่ โอ้ย เอาอันนู้นโพด อันนั้นน่ะ อันใหญ่ อันไหน อันนี้เอาไว้ให้ข่อยก็ได้ นี่ไงคุณ แค่หุ้มก็ยังบ่พอเลยเนาะ น้ำมันไหล ใส่แนวอันนี้ เออ พับให้ได้ก่อน เว้ย เป็นหยังสิพับบ่ได้ จักแล้ว เอ้ย มันบ่ได้ยากปานนั้นดอก ห่อหมกซื่อๆ ห่อหมกของเฮ็ดจั่งใดล่ะหึ ไว้ ทอบ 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 จั่งใดล่ะบัดนี้ เอาเบิ่งตัวอย่างซะนะ นั่น จั่งใดวะ เอาจั่งซี้บ่ โอ้ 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 จั่งซั่น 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 เพิ่นว่า นี่ได้คือกันนั่นล่ะ เพิ่นเฮ็ดคือซื่อๆ ครับพี่น้อง ห่อหมก ผมก็บ่ได้ขี้ลายขี้เลียปานนั้นเด้อ บ่สิห่อบ่เป็น พร้อมซื่อๆ 20 บาท 20 บาท หมกละ 20 บ่ เอ๊ะ หมกหนูใส่ปีกกล้วยหมกละ 20 เอาบักสองซาวมาแลก ปานเพิ่นกิน เรียบร้อยแล้วครับพี่น้อง หมกหนูใส่ปีกกล้วย ได้หกหมก ห้า ได้ห้าบ่ เอ้า นับเกินไป ห่วย บ่แม่นบอกหวยอีกแล้วบ่ กะสิค้างถิ่มไว้จนสุกพุ้นล่ะครับพี่น้อง สิไปอาบน้ำก่อน ไปครับพี่น้อง คลิปนี้ก็ไว้ส่ำนี้แหละครับพี่น้อง พ้อกันใหม่คลิปหน้าเด้อ